เสียงคนมารบกวน ขณะนั้นสติระลึกตันเนาะ มันก็ไปตัดกระแสของความปรุงแต่งต่อ ถ้าระลึกบ่ตัน บ่ชอบใจ๋ บ่ปอใจ๋ อันนี้มันเกิดขึ้นก็เป๋นกิเลสละ กิเลสเกิดขึ้นแล้ว กิเลสเกิดขึ้นตี้หทัยวัตถุแล้ว ความโขด ความเกลียด ความบ่ปอใจ๋ก็เกิดขึ้นในใจ๋ สติเกิดขึ้นได้ มีก่อต๋อนนั้นนะ ถ้าใผบ่ได้ปฏิบัติก็จะบ่เกิดสติ เมื่อบ่มีสติ มันก็จะปรุงแต่งไปเรื่อยๆ ไป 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 จิตมันจะเกิดมาต่อๆ กั๋นเนาะ ด้วยความฮู้สึกโขด ความบ่ชอบนะ ซ้อนขึ้นมาแถม โขดขึ้นมาต่อๆ กั๋น ต่อกั๋นมาด้วยความฮู้สึกโขด ฮู้สึกบ่ชอบ ซ้อนกั๋นขึ้นมา โขดต่อกั๋นมา ก็ความตุ๊กข์ใจ๋ก็เกิดขึ้นนะ เมื่อความตุ๊กข์ใจ๋เกิดขึ้นก็บันทึกเอากิเลสลงไปสะสมหมักดองอยู่ในขันธสันดาน ก๋ายเป๋นอาสวะ เป๋นอนุสัย หื้อเป๋นคนขี้เกียจขี้โขด หื้อเป๋นคนตี้มีกิเลสหนาแน่น อันนี้เถิงฮ้องว่าปุถุชน คนตี้หนาแน่นไปด้วยกิเลส กำว่าปุถุชนนี่เพราะอะหยัง เพราะว่าเกิดต๋าย ต๋ายเกิด ก็มีนักมากมาย สะสมกิเลสไว้จาตินึ่งเต้าใด วันนึ่ง วันนึ่ง อันเนี้ย หรือว่าสะสมลงไปเต้าใด เกิดมาจาตินึ่งโขดกี่เตื้อ โลภกี่เตื้อ หลงไปกี่เตื้อ โขดแต่ละเรื่อง โขดแต่ละอย่าง ก็มีจิตดวงนั้น มันก็สะสม หมักดองลงไปนะ มันจะบ่หนาแน่นได้อย่างใด ญาติโยมทับถมกั๋นอยู่นั่นนะ มันหนาแน่นน่ะ ฉะนั้นมันบ่เปลี่ยนแปลงเนาะ เมื่อชีวิตของปุถุชนมาปะ ประสบอารมณ์อันใด ชนิดใดอันใดอันนึ่ง กิเลสเขาก็จะฟูขึ้นมา เพราะว่าใจ๋เดิมมันเป๋นอย่างนั้น บ่ากองมาต้องปุ๊บ มันก็ป่องขึ้นมา มันก็ฟูขึ้นมา ไปปะอารมณ์ตี้เกยชินต่อก๋านเกิดโทสะ เขาก็จะเกิดโทสะขึ้นมาได้อย่างง่ายดายนะ เพราะว่ามันหนาแน่น มันหมักดองอยู่ในขันธสันดาน ไปปะอารมณ์อันใดตี้มันหมิ่นเหม่ ตี้มันเสี่ยงตี้จะก่อหื้อเกิดโลภะ มันก็เกิดขึ้นมาได้ทันทีเนาะ ก่อหื้อเกิดความหลง มันก็หลงทันที เกิดอิจฉาริษยา มานะทิฐิ ฟุ้งซ่าน หงุดหงิด รำคาญ สงสัย เบื่อหน่าย ท้อถอย หมู่เนี่ยมันเป๋นสิ่งตี้หมักหมมอยู่ในขันธสันดานของปุถุชนเฮาทุกคน ขันธสันดานนี่คือความสืบต่อเนื่องกั๋น คือความต่อกั๋นนะ จิตดวงนี้ไปถูกต่อเนื่องจิตดวงนั้น อย่างเฮาตังหลายบ่าเดี่ยวนี้เฮาก็ถูกก๋านต่อเนื่องของเก่าเฮา ของเดิมเฮา สืบเนื่องกั๋นมาเถิงปัจจุบันนี้ ความจริงจิตมันก็มีดับไป เกิดมามันก็ดับไป หมดไป เกิดไป ดับไป เมื่อมาแถมเกิดไป ดับไป เป๋นอย่างอี้เนาะ เถิงจะเปลี่ยนภพเปลี่ยนจาติไปอย่างใดก็ต่อกั๋นไปได้ ส่งต่อกั๋นเหมือนต้นไม้ ต้นไม้นี้มันใหญ่ขึ้นมา มันก็ออกหน่วย มันก็เป๋นเม็ด เป๋นหยัง เป๋นหน่อ เป๋นหยังเนาะ พืชอันใด หน่อของมัน ต้นไม้อันใด เฮาจะไปปลูกตี้ไหน มันก็เป๋นอันนั้น ต๋ามต้นของมันนั่นน่ะเนาะ ตี้สะสมมาคล้ายๆ กั๋นนะ ก็มาเป๋นนิสัยคล้ายๆ กั๋น แต่ก็บ่มีใผเหนือกว่ากั๋นนะ ศรัทธาญาติโยม ตราบใดตี้ยังถือว่าเป๋นปุถุชนคนธรรมดา เถิงแม้หน้าต๋าของเฮานี่อาจจะบ่เหมือนกั๋น บ่ซ้ำกั๋นนะ เถิงเฮาจะผ่อเผินๆ เหมือนกั๋นยังฝาแฝดเนาะ อันนี้หน้าเหมือนป้อลูก อันนี้ไปตางแม่ลูก เถิงแม้จะเป๋นฝาแฝด แต่เมินไปเมินไป อันตี้เตแล้วจะหันว่าต่างกั๋น แบบแปลนเนี่ย มันบ่ซ้ำกั๋นนะ ทั้งๆ ตี้ต๋าสองข้าง หูสองข้าง มีฮูดัง มีปาก มีแขน มีขากะเต๊อะนะ เหมือนกับสถาปนิกตี้ออกแบบเก่ง บ่ซ้ำแบบกั๋นเลย คนแต่ละคนเฮาก็บ่ซ้ำกั๋น เสียงก็เหมือนกั๋น บ่ซ้ำกั๋นนะ บ่ซ้ำกั๋น มันก็จะแตกต่างกั๋นไปหน้อยนะ ศรัทธาญาติโยม บ่หมดแบบ บ่ยอมหมดแบบ เพราะอะหยัง มนุษย์เฮาเกิดมาเถิงบ่เหมือนกั๋น เพราะกรรมตี้ทำไว้นั่นน่ะ กรรมตี้ทำไว้เนี่ย มันจัดแจง ทำกรรมบ่เหมือนกั๋นเนาะ ยากตี้ใผจะทำได้เหมือนกั๋นหมดกู้อย่าง เฮาผ่อภายนอกเหมือนกับแบบเดียวกั๋นเลยนะ ศรัทธาญาติโยม เฮาผ่อภายนอกเหมือนกับก๋านทำเหมือนกั๋น เฮาทำบุญผ่อ เอ้า บุญเต้าอั้น ศรัทธาญาติโยมนะ แต่ว่าจิตใจ๋นั้น ขณะตี้ทำนั้นบ่เหมือนกั๋นโด อย่างญาติโยมเขาฟังธรรมบ่าเดี่ยวนี้ก็ฟังเหมือนกั๋น แต่จิตใจ๋บ่เหมือนกั๋น เวลาเฮาไปวัดก็ไปเหมือนกั๋น บางทีก็บ่เหมือนกั๋นเนาะ เจตนาก็ดี ศรัทธาก็ดี อะหยังหมู่นี้เนาะ ทำไปแล้วก็ฮู้สึกต่างกั๋นไป ทำบาปก็เหมือนกั๋น บางคนได้ยินในก๋านทำบาป ก็ว่าบ่ดี แต่บางคนก็ยินดีในก๋านทำบาปว่าดีนะ บางคนก็ทำไปเพราะความจ๋ำใจ๋ บางคนก็บันดาลโทสะ บางคนทำไปด้วยความอาฆาตมาดร้าย เนี่ย มันก็บ่เหมือนกั๋นเนี่ย ศรัทธาญาติโยม อันเนี้ยมันทำหื้อแบบบ่ซ้ำกั๋น กรรมตี้ทำก็ปรุงแต่งขึ้นมา ยิ่งไปผ่อรูปร่างของสัตว์เดรัจฉาน ไปกั๋นใหญ่ แบบมีนัก ศรัทธาญาติโยมเนาะ เพราะว่ามันบ่ใจ้มีขาเต้ากั๋นเนาะ สี่ขาก็มี สองขาก็มี บ่มีขาก็มีเนาะ ขานักก็มี อยู่ในน้ำก็มี อยู่บกก็มี ครึ่งบกครึ่งน้ำก็มีอะ อยู่อากาศก็มี อยู่ในดินก็มีอะ โอ้ มีแปลกๆ นักเนาะ ก็เพราะหยัง เพราะเป๋นไปต๋ามกรรม รูปร่างวิจิตรพิสดารเนี่ย งดงาม เพราะก๋ำเนิดวิจิตร คือก๋านเกิดวิจิตร สัตว์บางชนิดเกิดในไข่ บางชนิดเกิดในมดลูก บางชนิดก็เกิดในยางเหนียว บางชนิดก็ผุดใหญ่ขึ้นมาเลย บ่ต้องมีป้อมีแม่ก็มี เกิดก็เกิดผดจดขึ้นมาบ่ดายบ่ดายนะ ได้ก๋ำเนิดอันวิจิตร ก๋ำเนิดวิจิตรนี่ก็เพราะว่ากรรมวิจิตร ก๋านกระทำตี้ทำหื้อวิจิตรพิสดาร กรรมวิจิตร เพราะตัณหาวิจิตรนะ ความอยากบ่เหมือนกั๋น ความอยากจะได้มีก๋ำลังวังชา ก็ไปกิ๋น ใค่มีก๋ำลังก็ถูกบันทึกข้อมูลว่าไปกิ๋นอุ้งตี๋นหมี จะได้มีก๋ำลัง ไปกิ๋นอะหยังต่ออะหยังสารพัดตี้มันพิสดารนะ ของเป๋นๆ พ่องอะหยังหมู่เนี้ย ตัณหาปาไปเนาะ เพราะสัญญา ความจ๋ำเป๋นอย่างอั้น เจื้อเป๋นอย่างอั้น ศรัทธาญาติโยม สัญญาวิจิตรก็เพราะว่าจิตวิปริตนะ ศรัทธาญาติโยม ตี้สุดแล้วจิตเนี่ยนะ จิตมันจะวิจิตรพิสดาร สามารถทำชีวิตของสัตว์ตังหลายหื้อประหลาดแตกต่างกั๋นเนาะ จิตถ้ายิ่งมาบวกกับสมาธิ ก็ยังมีวิจิตรพิสดาร มีพลัง มีอำนาจ มีผลเป๋นไปต่างๆ นานา ฉะนั้น หมู่ตี้เขามีฤทธิ์ในสมัยพุทธกาลน่ะ จิตนี่มีสมาธิรวมกั๋นเกิดเป๋นฤทธิ์ อิทธิฤทธิ์ แสดงอิทธิฤทธิ์ สามารถเหาะเหินเดินอากาศ บางทีแทรกลงแผ่นดินก็ได้ เตียวบนน้ำ ทำของใหญ่เป๋นของน้อย ทำของน้อยเป๋นของใหญ่ อันนี้คืออำนาจของจิต ฟังเสียงไก๋ๆ สามารถผ่อหันด้วยทิพยจักษุ อะหยังหมู่เนี้ย เกิดจากความวิจิตรของจิตเนี่ยนะ สมัยนี้ก็มีเครื่องมือเนาะ อันนี้เป๋นเครื่องมือจากจิตเหมือนกั๋นนะ อยู่ตี้นี่ก็สามารถอู้กับญาติโยมตางบ้านได้ สามารถผ่อหันกั๋นข้ามประเทศทั่วโลกพร้อมกั๋นในเวลาเดียว ถ่ายทอดออกวิทยุ ถ่ายทอดออกทีวี เครือข่ายเชื่อมโยงกั๋น อันนี้ก็เป๋นเรื่องของจิตนะ ทีนี้วิทยาศาสตร์เขาเจริญ เขาก็พิสูจน์ได้นักขึ้นว่า ในร่างก๋ายของเฮาเนี่ย เซลล์มันแตกดับมากมาย มันเกิดดับ เกิดดับในทุกวินาที เซลล์ของสัตว์ ของคน ของมนุษย์นี่ มีประมาณ 67 ล้านตั๋ว แตกดับในห้วงวินาทีมากมาย แต่มันก็เกิดใหม่มาชดเชย อันนี้มันฮ้องว่า ก็ไปตรงกับกำสอนพุทธเจ้าเนาะ พระองค์แสดงว่า โอ้ พระองค์พิสูจน์ด้วยปัญญา บ่ได้พิสูจน์ด้วยกล้องส่อง บ่ได้พิสูจน์ด้วยเครื่องมือตางวิทยาศาสตร์ ร่างก๋ายทุกเซลล์ตี้แตกสลายกั๋นอยู่ทุกวินาทีทุกขณะ อย่างเฮาหายใจ๋เข้าหายใจ๋ออก มันแตกสลายไป เกิดใหม่มาแถม ฉะนั้นเมื่อคนได้เจริญสติ สัมผัสเข้าไปตี้ร่างก๋าย จะฮู้สึกเลยว่า โอ้ ร่างก๋ายของคนเฮานี่มันบ่ได้อยู่นิ่งนะ มันมีความฮู้สึกเคลื่อนไหวกระเพื่อม เพราะว่ามันมีความแตกดับสลายตั๋ว หรือว่ามันฮู้สึกกระเพื่อมไปทั่วร่างก๋าย ไหวๆ ไป อันนี้คือฮูป เซลล์ก็คือฮูป แต่ละฮูป แต่ละฮูปมันแตกดับไป ก๋านเข้าไปหันอย่างเนี้ย ท่านผู้ฟัง มันได้ประโยชน์อะหยัง หันแล้วได้อะหยัง เนาะ ก็คืออยากจะต้องก๋านจะถอนความยึดมั่นถือมั่นว่ามันเตี้ยง มันเป๋นตั๋วต๋น เป๋นเฮา เป๋นเฮา เป๋นของเฮาเนี่ยนะ ถ้ามันบ่หันความแตกดับนะ มันก็หันว่าเตี้ยงอยู่อย่างอั้นเนาะ บ่หันมันดับตี้ไหน นั่งอยู่ก็บ่หันมันดับ แต่ถ้ามีญาณ มีปัญญาเข้าไปฮู้ ก็จะหันความสลาย ความเกิดความดับ หันว่ามันบ่เตี้ยง หันตุ๊กข์ สิ่งหมู่นี้เป๋นตุ๊กข์เนาะ แล้วก็หันอนัตตา คือบังคับบ่ได้ บ่ใจ้ตั๋วต๋น ฉะนั้นต้องเข้าไปหยั่งฮู้หัน ปฏิบัติ เปิ้นก็เลยต้องกำหนด กำหนดหื้อตรงปรมัตถ์ หื้อตรงสภาวะ ถ้าเฮาไปผ่อตี้ของสมมุติ มันก็บ่หันนะ เฮาจะผ่อหื้อฮู้แจ้งสิ่งนึ่ง แต่เฮาก็ผ่ออย่างอื่นมันจะบ่หัน เพราะฉะนั้นต้องกำหนดหื้อตรงสภาวะรูปนาม เวลากำหนดตี้ก๋ายเนี่ย ต้องฮู้เข้าไปเถิงความฮู้สึก อาก๋านเคลื่อนไหว ความตึง ความหย่อน ความเย็น ความฮ้อน ความฮู้สึกสบายก้ำ สบายกา อันนี้เป๋นสภาวะ เป๋นความฮู้สึก อย่างน้อย ก็ก้อยไปสังเกตความเคลื่อนไหวของระบบหายใจ๋ หัวใจ๋ตี้มันเต้นนะ ปอดตี้มันขยับขยายอยู่ บางคนนี่บ่ฮู้สึก ผ่อลมหายใจ๋ แต่บ่ฮู้สึก เซาะหาบ่ปะ บ่หันความเคลื่อนไหว บางคนก็นึกเคลื่อนไหวนะ นึกว่าเคลื่อนไหว ก็จะต้องขยับตั๋ว เถิงจะเคลื่อนไหว ตี้บอกหื้อผ่อความเคลื่อนไหวนี่ บ่ได้หมายเถิงว่าเฮาจะต้องไปขยับตั๋วกระดิกนิ้ว เพื่อจะไปหันความเคลื่อนไหว บ่ใจ้นะ ถ้าขยับตั๋วก็เคลื่อนไหวอยู่แล้ว แต่ว่าเฮานิ่งเฉย อยู่นิ่งๆ นะ อันเนี้ย แขนกา มือกา หยังกา มันก็บ่ได้ต้วงติ่งกระดุกกระดิกอะหยัง นิ่งอยู่หั้น แต่มันเคลื่อนไหวอยู่ภายใน อย่างน้อย สูดลมหายใจ๋เข้าไป ปอดก็สูบเอาไปตี้กะบังต๊องเนาะ ขยับขยายออกมาหน้าต๊อง หัวใจ๋สูบฉีดเลือดก็เต้นอยู่เนาะ มันเป๋นเครื่องจักร มันทำงาน มันบ่ได้อยู่นิ่ง แต่เป๋นจาใดเฮาหาบ่ปะเนาะ บางคนก๋ำหนดหาบ่ปะนะ หาบ่ปะนะ ความฮู้สึกในก๋ายนี่ เพราะว่าเฮาไปติดสมมุติ ไปผ่อแค่สมมุติเนาะ ไปผ่อแค่ความหมาย ไปผ่อแค่รูปร่าง ผ่อแต่สมมุติ ก็เลยสัมผัสปรมัตถ์บ่ปะเนาะ เวลาไปก๋ำหนดตี้ปรมัตถ์แต๊ๆ สัมผัสปรมัตถ์ได้ถี่ถ้วนนักขึ้นเนาะ สมมุติความเป๋นรูปร่างนี่จะอันตรธานไป หายไป บ่มีแขน บ่มีขา เหมือนตั๋วเฮามีไหนบ่ฮู้เนาะ หน้าต๋ามีไหนบ่มีนั่ง อันนี้บ่มีความหมายว่านั่ง ต้องเข้าใจ๋ว่าก๋านตี้หันรูปร่างท่าทางของก๋ายนี่ ตี้นั่งอยู่เนี่ย ตี้นอนอยู่เนี่ย ยังเป๋นสมมุติอยู่เนาะ นั่งก็เป๋นความหมายเป๋นสมมุติ เวลาสติเข้าไปสัมผัสอยู่ปรมัตถ์นักเข้าไปต่อเนื่องแต๊ๆ แล้วเนี่ย จะบ่หันนะ บ่หันแขน บ่หันขา บ่หันหน้าต๋า บ่หันรูปทรงสัณฐานหมู่นี้หายไปอะ นะ ก็บ่ต้องเอาปิ๊กมาเตื้อเนาะ เพราะมันเป๋นสมมุติ ตี้จริงเนี่ย มันต้องนึกเนาะ เถิงจะหัน อันนี้เป๋นแขน เป๋นขา นี่เป๋นหน้าต๋า เป๋นรูปร่าง แม้แต่ความหมายว่า จิตต้องนึกเถิงจะฮู้ เถิงจะหัน แต่เนื่องจากว่าเฮาหันมันอยู่เมินๆ เนี่ย มันคุ้นเคยกับอันนี้มาก่อน มันบ่ต้องได้นึกอะหยังเนาะ บ่ต้องไปออกแฮงนึกละ แต่เวลาจิตเข้าไปสู่สภาวะปรมัตถ์ จิตลึกเข้าไปนี่นะ ญาติโยมตังหลาย มันบ่ได้นึกนะ มันบ่จ๋ำ มันบ่ปรุงแต่ง รูปร่างมันอันตรธานไป เพราะว่าเป๋นเรื่องของก๋านเกิดจากความนึกขึ้นมา ปรุงแต่งขึ้นมา แต่งขึ้นมาบ่กองมันบ่นึก บ่แต่งบ่ปรุงมันก็หายไปเนาะ แต่คนไปเข้าใจ๋ว่าก๋านหันเป๋นรูปร่างคือของจริง ก็เลยพยายามจะหา บ่กองบ่หัน ก็เซาะหื้อหันหื้อปะนะ มันก็เป๋นวิปัสสนาบ่ได้ เฮาก็ต้องป่อยไปเนาะ มันบ่หันน่ะดีแล้ว ญาติโยม ตัดสมมุติออกไปเลย แต่บ่ใจ้หันแล้วก็บ่มีอะหยังจะผ่อนะ มีเนาะ ศรัทธาญาติโยม มีแต่ว่าว่างๆ บ่มีอะหยัง อันนั้นก็ไปสมมุติ อันนั้นก็สมมุติขึ้นมาเหมือนกั๋น สมมุติแห่งความเป๋นรูปร่างบ่มี จ จะไปอยู่กับสมมุติเนาะ ความบ่มีอะหยัง บางทีก็เป๋นสมมุติ อันนี้ก็บ่ใจ้วิปัสสนา วิปัสสนานั้นเนี่ย ต้องฮู้ปรมัตถ์อยู่ สติต้องมีอารมณ์เป๋นสภาวะอยู่ตลอดอย่างต่อเนื่อง อย่างน้อยก็ไปฮู้ความฮู้สึกตี้ก๋ายมันเคลื่อนไหว มันตึง มันหย่อน มันฮ้อน มันเย็น มันแข็ง มันอ่อน อันนี้เป๋นสภาวะหื้อเฮากำหนดอยู่ตลอดเวลาเนาะ บ่ได้ว่าเว้นเนาะ ญาติโยมตังหลาย มีปวด มีเจ็บ มีเมื่อย มีชา มีฮ้อน มีเย็น มีเคลื่อนไหว มีกระเพื่อม ต๋านี่บางคนนี่มีสมาธินักขึ้นมา ปวดก็บ่มี เจ็บก็บ่มี ตึงก็บ่มี อะหยังก็บ่ฮู้สึก บางทีลมหายใจ๋หายไป เหมือนลมหายใจ๋บ่มี สะดุ้งอย่างเนี้ย ตี้อะหยังก็บ่มี สิ่งตี้มันมีอยู่ขณะนี้คือจิต จิตตี้ก่ำลังดำเนินไป จิตก่ำลังฮู้ จิตก่ำลังดู ก่ำลังกึ๊ด ก่ำลังนึก ก่ำลังสงสัยเนี่ยนะ ก่ำลังปอใจ๋ ก่ำลังสงบ ก่ำลังอิ่มเอิบ ก่ำลังผ่องใส อันเนี้ยคือตี้ก่ำลังมีอยู่ ตี้เป๋นสภาวะนั่นน่ะ เป๋นนามธรรม ก่ำลังเป๋นไป ก่ำลังปรากฏ บ่ได้ว่าง บ่ใจ้ว่ามันเปล่านะ บ่ใจ้ว่ามันบ่ดายนะ มีอยู่ จิตมี มีจิต มีใจ๋ มีธาตุฮู้ มีสภาพฮู้ ความฮู้สึกในใจ๋เนี่ยก็มีอยู่ แต่เพราะว่ามุมมองบ่ถูก หามุมมองบ่ถูก ไปผ่อต่างมุมไปตางอื่น มันก็บ่หัน จิตใจ๋ความฮู้สึกมันอยู่ตี้มุมนี้ แต่ถ้าเฮาไปผ่อแหมมุมนึ่งมันก็บ่หันเนาะ มุมของจิตมันก็คืออยู่ตี้ตั๋วเอง อยู่ตี้ใจ๋นี่ อยู่ตี้ตั๋วฮู้นี่เนาะ อยู่ตี้ตั๋วหาตั๋วมองนะ ศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย เมื่อสติระลึกไปตี้ปัญญา มันก็เกิด ในปัญญาเกิด สติต่อสติ ปัญญาต่อปัญญา คือหันว่าสติก็สักแต่ว่าสติ ปัญญาก็สักแต่ว่าปัญญา บ่ใจ้ตั๋วเฮาของเฮา เมื่อสติฮู้ สติก็เกิดปัญญา เกิดปัญญาตี้เข้าไปฮู้ เข้าไปหัน เข้าไปแจ่มแจ้งชัดเจนในสติว่าสักแต่ว่าเป๋นธรรมชาติตี้ระลึก บ่ใจ้ตั๋วเฮา บ่ใจ้เฮาสักน้อย ความฮู้ตี้เกิดขึ้นขณะนั้นก็บ่ใจ้ตั๋วเฮาสักน้อย ถ้ามันบ่ได้ฮู้ระลึกพ่อง บ่ได้พิจารณาเข้ามา มันก็เกิดอุปาทาน อุปาทานคือยึดฮูปไว้เป๋นเฮานะ เฮามีสติแต๊ เฮามีบุญแต๊ เฮามีปัญญาแล้ว เฮาแจ้งแล้ว ตี้ฮู้สึกเนี่ย เฮาเนี่ย คือสติก็เป๋นเรื่องดี ปัญญาเป๋นเรื่องดีนะ แต่เวลามันเกิดขึ้นมา อุปาทานเนี่ย มันมายึดไว้ ติดไว้เนาะ บ่หลุดบ่ป๊น แต่เมื่อถูกระลึกพ่อง พิจารณาเข้ามาพ่อง อุปาทานเขาก็เข้ามาครองบ่ได้ละเนาะ ก็ได้ปัญญาหัน ญาณะ ญาณทัสสนะ หันด้วยญาณนะ ศรัทธาญาติโยม กะวันนี้เอาไว้เต้าอี้ก่อนเนาะ สำหรับบรรยายเรื่องก๋านปฏิบัติ วันพูกก็อู้กั๋นแถมเกิ่งชั่วโมง ต๋อนนี้เวลาตี 4 กับ 12 นาที กะได้อยู่ตวยกั๋นแถมประมาณ 20 นาที กะเดี๋ยวปิ๊กมาบรรยายธรรมต่อ กะช่วงตี 4 ไปแล้วก็จะเป๋นธรรมบรรยายแบบเบาๆ นะ มาอู้มาจ๋าศรัทธาญาติโยม ขอพักฉันน้ำกำเดียวก่อนเน่อ ฟังแล้วหนีไปไหนเตื้อ เดี๋ยวปิ๊กมาปะกั๋นแถมช่วงสุดท้าย